เพื่อให้เวลาก่อน ป้อ มือไฟ เอามาเก็บไฟก่อน สัจจะสัพพะทุนะครับ องค์การบริหารส่วนจังหวัดลำพูนของเฮา เขต 8 ดูเหมือนสู้ โอ้ นี่สมบูรณ์แล้วเนอะนี่นะ ก็เงินหมด ยกเงินหมื่นเลย เออ เอาเงินไม่มีหมด ยกเงินหมื่น อะไรหมดก็ยกหมื่น จากนั้นนะครับ เดี๋ยวรอ แต่เรื่องนั้นก็คือประโยชน์ของคณะที่ชื่อจะเป็นเรื่องนะครับเนาะ ท่านอำนาจ ปันทึกนะครับ ท่านรองนายกการรองส่วน อ๋อ นี่กำลังกันแล้วมั้ง ครับผม ครับ มีเรื่องด้วยกัน เพราะว่าก็แทรกอู้คำว่าไปหอ ครับ วันนี้มีจิตอาสาเนาะ จิตอาสาเราไปมาแล้วนะ จิตอาสาสมัคร เขาแต่งแล้วเขาไม่รู้ เพราะว่าใกล้เวลา จะไหว้พระ สมาทานเป็นประสิทธิ์ และก็จะฮับฟังพระธรรมเทศนาแบบพุทธวจนะ เพื่อพิจารณาผลนะครับเนาะ เป็นพุทธบูชาของคุณพ่อคุณแก้วโสภานะครับ มีเพื่อได้ยกเสียงกันเลยนะครับ ครับ ต่อมาภาษาบารมีคุณ พระเจ้าคุณนะครับ พระเดชพระคุณหลวงพ่อพระเจ้าคุณ พระศรีธรรมโสภณ รองพระยาพิบูลชัย รองเจ้าคณะจังหวัดลำพูนนะครับ ประเรียนธรรมข้าพเจ้าที่เคารพอย่างสูง มหาเถราจารย์ทุกรูปนะครับ แล้วก็สามเณรกู้ต๋นวันนี้ครับ ตุ๊เจ้าพระนายประมาณ 46 รูป สามเณร 27 รูปเน่อ ศรัทธาสาธุชน ถือว่าเป๋นมหาบารมี เดี๋ยวจะจุดเทียนนะหลวงพ่อ เดี๋ยวเราจะได้จุดเทียนส่องธรรมอยู่เนาะ โอเคครับเนาะ ณ โอกาสบัดนี้ถึงเวลาเป๋นมังคละแล้วนะครับ ในนามคณะลูกหลานขอได้รับเกียรติจากท่าน ป้อ สจ.ยศ ศรีวิชัยนะครับ ท่าน สจ.เขต 8 หมู่จี้ หนองดำ ปันแป้น เป๋นประธานในการจุดธูปเทียนบูชาพระรัตนตรัยครับ ขอผู้มีบุญทุกท่านพนมมือเน่อ จุดธูปบูชาคุณพระไตรรัตนตรัย เตียนปัญโญภาสบูชาธรรมะพระศาสดา ดอกไม้บูชาสงฆ์ผู้ดำรงศาสนา สามสิ่งนี้บูชาพระศรีรัตนตรัยครับ ในการประกอบศาสนพิธีวันนี้จะเป๋นพื้นบ้านล้านนาแบบล้านนาไทยของเฮา ก่อนจากไปเฮาแล้วจะได้โอกาสเป๋นตาง เดี๋ยวเบื้องต้นนั้นจะไหว้พระสมาทานเบญจศีล จะได้ฟังพระธรรมเทศนา ขันศีลครับ ขันศีลตั้งนี้นะครับ ประโมทขันศีล ครับ ขันศีลเน่อ ครับ ป้อ สจ.ยศครับผม ซึ่งเป๋นน้าสุดตี้ฮักของม่อนข้า คนตี้ศรีลำพูนเหมือนกั๋นนึ่งนะครับ ขอบคุณน้าเน่อ แล้วก็เรียนเชิญป้อชาญ มั่นโหมดครับ ประธานสภาวัฒนธรรมตำบลหนองดำเฮา เตรียมติดเนาะ อ๋อ ติดพัดลมก่อน นี่ครับ จุดเตียนส่องธรรมเน่อ ป้อครับ จุดเตียนส่องธรรมด้านหน้าเลยครับ ป้อ เตียน เอามาหอพนมเน่อ รสพระธรรมนำมาก้อนใก้ก็เป๋นไม้ไต้ส่งโลกโลกา คือได้ฮับฮู้กระทู้คาถาคติล้ำหน้า มาสอนใจ๋เจ้า มาสอนใจ๋เจ้าครับ ขอบคุณพระอาจารย์มั่นหมดครับผม ขอพระอาจารย์ได้นำเอาเจ้าข้าไหว้พระสมาทานเบญจศีลอาราธนาธรรมต๋ามลำดับครับ ไหว้พระพร้อมเพรียงกั๋นนะครับ อิมินา สกการะนะ พุทธัง ปูเชมิ อิมินา สกการะนะ ธัมมัง ปูเชมิ อิมินา สกการะนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ สาธุ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ต ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 นิพพานัง เยนะ ทะรัง ลัมมัง เยนะ ทะรัง สะยัง ปะณิโต ตัง โน มัคคัง อุททิสิตุง ธัมมะมุตตะมัง ปัจฉัง อาราธนัง กะโรมา ขอโอกาสและขอถวายความเคารพ พระเถระครูบาอาจารย์ทุกรูปทุกตนทุกองค์ ในที่นี้ก็มีหลวงพ่อท่านพระครูสุวิมล ศิลากร เป๋นเจ้าอาวาสวัดป่าไผ่อำเภอนี้เป๋นต้นเป๋นประธาน ตางภายนอกก็มามีท่าน สจ. ยศ ศรีวิชัย เป๋นต้นเป๋นประธาน อาตมาภาพจักได้แสดงพระธรรมเทศนา ตามจารีตตี้พื้นเมืองของเฮา คือธรรมนิพพาน คือธรรมนิพพานสูตร เพื่ออุทิศส่วนกุศลผลบุญตังหลายเหล่านี้ มอบหื้อกับดวงวิญญาณของคุณพ่อประเสริฐ โสภา ซึ่งเป๋นดวงวิญญาณของท่านพระอธิการชินพันธ์ ชินวงโส ท่านเจ้าอาวาสวัดต้นปัน ก็ขอหื้อศรัทธาญาติโยมตังหลาย โปรดได้ตั้งใจ๋สดับฮับฟังพระธรรมเทศนา พร้อมกั๋นนั้นตั้งใจ๋อุทิศส่วนกุศลผลบุญตังหลายเหล่านี้ หื้อกับดวงวิญญาณของพ่อประเสริฐ โสภา เพื่อจะได้เป๋นพลานิสงส์นำดวงวิญญาณท่านเข้าสู่สุคติในสัมปรายภพต่อจากนี้ไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอ ปิณฑิกัสสัง อารามะ อะถะ โข สาวัตถิยัง วาสิโน มะนุสสา สะหะกามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิทัง สุตตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันมหาอานันทะเถรเจ้า หากได้สดับมาฟังจากมุขทวารพระโอษฐ์แก้วแห่งต๋นบัดเดี่ยวสัพพัญญู แล้วก็มาสำแดงแก่พระมหากัสสปะเถรเจ้าเมื่อเข้าสู่ประชุมชุมนุม สังคายนาธรรมวันนั้นว่า ภันเต ข้าแต่มหากัสสปะเถรเจ้า อันว่าพระจึงเอาโพธิญาณเมื่อยังทรมานอยู่ป่าเจตวัน โผดปัณณสัตว์สี่หมู่ในตี้อยู่ต้ามกลางสงฆ์ว่าดังนี้ สีลัง นามะ กัตตัพพัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นามะ กัตตัพพันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระทำแต๊แล สีลัง นามะ อันว่าศีล ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังรู้แล พระตถาคตะกล่าวว่า หื้อต้านฮักษาศีลและภาวนาอันจะหิด้วยมีแต๊แล สัตตา นามะ อันจื้อว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสารบ่สุขสำราญมั่นเตี้ยง ฮู้ความอย่างแปรปัง แม่นจักมีพละก๋ำลังเปียงดังจ๊าง แม่นมีสัมปติแนบตางมากเหลือหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามะ รูปัง อันว่ารูปก๋ายต๋นแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่งบ่สงสัย ความต๋ายนี้หากขับไปไจ้ๆ อุปมาไว้ดังจ๊างฆ่าคน เปสติ ก็ไปแสวงหายังคนและสัตว์ ก็จักฆ่าหื้อต๋ายนั้นแล อันว่าไวยะแห่งสัตว์และคนตังหลาย ป้อยจักคืนมาหื้อมีไวยะอันหนุ่มนั้นก็หาบ่ได้เทียมต๋าเทียบไว้ อุปมาคือดังพระสุริยา อันคืนหนมันออกยังเตียวเลาะไปสู่หนมันตกไจ้ๆ นั้นแล ประก๋านนึ่ง อายุแห่งสัตว์ตังหลายนี้ หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็อายุยืนยาว ดังเขาได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องเป๋นดังฟันแดดยามเดียวก็มี อันแลความต๋ายบ่มีภัยอาจห้ามได้ แม่นพระองค์เอาไถ่สัพพัญญูต๋นเป๋นผู้มารกิเลส ดังพระปัจเจกอรหันตา เตจะ ฤทธิอานุภาพมากกว่าอินทาพรหมพญายมราช ยังดับขันธ์ห้าเมียนจาติบ่หลับ บ่อาจหลีกเว้นยังความต๋าย แม่นเป๋นท้าวพญามหาสัตว์ สักค่อยเศรษฐีสัมปัตติมีหลายกอง ก็หลีกป๊นแสนต่อหลวงหลาย ก็บ่อาจแลซึ่งความต๋ายไว้ได้ เต้าว่าละตุ้มตอดไว้เป๋นสาธารณมัจจุราช หาญแก่งกล้ามันบ่เลวร้ายแห่งคนใดนั้นแล ประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเงาอรหันตา เหตุนี้ผู้มีปัญญาจุ่งพิจารณาหื้อถี่ ฮู้แจ้งตี้เป๋นแก่นสาร คือสาระข้อของใจ๋เตตาน เปื้อตัดมาเจรธรรมกัณฑนี อันจักได้เป๋นตี้อุปถัมภ์ปาศัยยัง คือเอาข้าวห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำเอามาจกใจ๋ อย่าฆ่าสัตว์ สัตว์เดรัจฉาน จีวิตให้เหมือนดุจดัง ตกแต่งหื้อดึง ตกแต่งหื้อดีงามปาณีต ต๋ามจารีตของธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะเจ้าแล้ว จึงนำมาตานกถาเตียมเปรียบไว้ หื้อต้านตังหลายได้สดับฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งปัณฑิตาผู้มีปัญญาใสฉลาด คือนักปราชญ์มูลดี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จะคบไม่ไปสู่ เป๋นตี้สัตว์ฮ้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ ม้าน้อยและเสือโคร่ง เสือเหลืองฮ้อง ฮ้องเสียงส่งก๋าง และจ๊างลายและผีป่าเนื้อลายล่าต๋ามตางไก๋ แม่นปุคคละผู้ใด มักใค่ไปหื้อฮอดหื้อ มีปัญญาฮู้จอดมั่นคงอยู่กับต๋น วันอันนึ่งก็เป๋นตางไก๋ไปยาก ตี้อันย่อมมีเข้าของมากหลายประก๋าน อันจะเป๋นเสบียงตางไปไปนา จึงจะป๊นป่าอันยืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำใส อันกูตถาคตะกล่าวว่าหื้อเอาไปนั้นบ่ใจ้เข้าของแต๊ คืออยากบ่ดับสลีกั๋นใจ๋ดับแก้ว เตียนย่อมกับต๋นตี้แต๊ ก็คือได้อานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ต๋ามดังพระชินมารเตสนาไว้ดังนี้ สุขัง สุปะติ สุขัง ปะฏิวุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นะ สะ อัคคิวา วิสวา กัมมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสะมุณเณ กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกุปปะโก โหติ อัฏฐกถาอันนี้ อานิสงส์ตี้จะไขว่า ปุคคละผู้ใดเอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมสุขคืนวันบ่ขาด ยามหลับก็หาเป๋นสุขหลายๆ ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันร้ายตื่นตกใจ๋ แม่นไปตางใดก็มีผู้มาใก้ ฝูงปีศาจน้อยใหญ่ ปิยาแปงเตวดาเตียมแฝงแวดเฝ้า พยาธิและเห่าด่างนั้นเล่าบ่อาจฆ่าหื้อตางจิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผิวผ่องใส สติบ่หลงไหลเมื่อบ่ทันกาละมรณา ก๋านสมปานยังบ่อาจเถิงมรรคผลผล ยังมีจันทร์พรหมเป๋นตี้จั้งตี้เปิ้ง อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋า เอกาทศะ 11 ข้อ กล่าวโดยย่อ เพราะเป๋นตี้เข้าใจ๋ใจ๋ความนี้แลนา ประก๋านนึ่ง คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งนั้นนา มีโทสะตัณหาและมานะใส่ใหญ่ กั๋นว่าจักกระตำบุญเฉพาะส่วนตางต๋าย จ๋ำพวกนึ่งก็มีโลภะมัจเจระธรรมกำตระหนี่ หุ้มหี่ไว้บ่เตตาม แม่นว่าจักฮักษาแต่สิกขาบทศีลห้าสิบแปด จ๋ำพวกนึ่งนั้นบ่คบแต่ภาวนา บ่ใจ้ปัญญาล้ำเปิงสังขารตั๋วเก่า ต้องมีแต่หื้อตานและฮักษาศีล ก็บ่หันความจริงแจ้งจอด ไว้หื้อโมหะครอบบังใจ๋ คนสามจ๋ำพวกนี้นา พวกใดจักฮอดนิพพานก่อนนั้นจา โย ตานา เดตินา สีลา มาคติ ปุคคละผู้มีแต่หื้อตาน และบ่ฮักษาศีลดังอั้น ปุคคละผู้นั้นเกิดมาจาติหน้า เข้าของสัมปัตติจะมามากมวลมี แต่หาราศีลูกล้อมน้ำบ่ได้ ซ้ำเป๋นผู้ไร้ก๋ำลังและปัญญา ก็บ่อาจจักข้ามดงหนาป่ากว้าง คือบ่อาจข้ามป๊นจากสงสารนั้นแล อันว่าปุคคละผู้ฮักษาศีลอย่างเดียวก็บ่ฮู้จัก หื้อเตตานและภาวนา ก เกิดมาจาติหน้าก็จักมีรูปสง่าเลิศเล้างาม แต่หากำลังและสัมปติจักตกต๋ายบ่ได้ เหมือนบ่มีเสบียง เข้าห้องไว้เมื่อเตียวตาง ก็บ่อาจข้ามดงหนาป่า ก็บ่อาจจะข้ามดงดานด่านกว้าง คือว่าอาจจะข้ามโอฆะสงสารนั้นแล ปุคคละผู้ฮู้ตานฮักษาศีล เต้าได้ภาวนา กันเขาเกิดมาจาติหน้าก็บ่ตกถอยจากสัมปติมั่งมูลมี รูปก๋ายงามก็ดีสะอาด เต้าไร้ขาดตางปัญญา บ่มีพญาเจิงจอด บ่ส่องเจิงจอดตางธรรม บ่ฮู้ตางกรรมมันเป๋นบุญและเป๋นบาป เหมือนดังผู้มีก๋ำลังเข้าของมาก แต่ว่ามีต๋าตังสองหากบอด ก็บ่จักอาจเถิงทองห่อเวียงแก้วนิรปานนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญาปรารถนาใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้า ตลอดเถิงฝั่งก้านนา คือเวียงแก้วนิรปาน เถิงปากั๋น ประกอบด้วยธรรมห้าประก๋าน คือมีศรัทธาเป๋นข้อเกา เจื้อใส่ในคุณแก้วเจ้าตังสาม สีลัง ฮักษาศีล กองตางกฎแปด มีศีลห้าศีลแปด ต๋ามทำนองสุตตะ หื้อหมั่นสดับฮับฟังกำสอนของนักปราชญ์เจ้า นำมาพิจารณาหื้อแจ้งใส ปฏิบัติต๋ามไปหื้อถูกต้อง อันใดบ่เดือดร้อนแก่ต๋น และผู้อื่น อันนั้นก็เป๋นธรรมอันพระทศพลต๋นวิเศษ เป๋นธรรมตัดกิเลสราคะตัณหา ข้อนึ่งนั้นนา พิจารณาได้บริจาคเข้าของสัมปติน้อยมากต๋ามก๋ำลัง เปื้อตัดมัจเฉรธรรมกำตระหนี่อันเจ้าฮู้มีไว้ บ่หื้อจกจ่ายเตตาน ข้อนึ่งนั้นนา ปัญญางามหลวงประเสริฐอันจะบังเกิดหื้อหันหนตางอันแจ้งในสังขารแดงแทงตลอด จักเถิงวิมุตติยอดนิรปานเวียงแก้ว อันเป๋นสุขเสถียรเตี้ยงเต๊า อันบ่ฮู้แก่ฮู้เฒ่าตางต๋ายนั้นแล ประก๋านนึ่ง ผู้จักฮักษาศีลได้ฮู้หันจริงแบบเอาอันเป๋นเก๊าและมูละแห่งศีล จึงจักมั่นคงบ่ไหลหลากต๋ามดังตี้พระพุทธเจ้าหากเตสนา ว่ามูละแห่งศีลนั้นนามีอยู่ห้าประก๋าน คือหิริ มีความละอายต่อบาป โอตตัปปะ สะดุ้งขยาดเกรงกั๋วกำเมิดเมื่อทำบาปอันดี ขันติ อดทนต่อกำหยาบลาย ผรุสวาท อดต่อสัตว์นานา ตี้มาซัดตอดตอมไต อันนึ่งมีเมตต๋าฮักใค่ปิยาแปงกรุณา เสาะแสวงหาต่อสัตว์ตี้ทรมานลำบาก ปลดปล่อยหื้อป๊นจากตางตุ๊กข์ มุทุกรุณายังสัตว์ตังหลายน้อยใหญ่ แปงใจ๋ใฝ่ตรงบาน ผู้ใดฮักษาศีลห้าประก๋าน ก็จักมีลาภลองมั่นเตี้ยง บ่ความเหี่ยงเวิน บ่ความเหี่ยงไหวเจือน ศีลก็จำเริญแก่ผู้นั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน ก๋านฮักษาศีลภาวนาหื้อป๊นตางเกิดเต้าว่าตางไปบ่ขาด ลางเตื้อก็บ่อาจได้เถิงสุขแท้ดี เป๋นดังมหาเศรษฐีสองผัวเมีย เข้าของ 18 โกฏิ นับว่าเป๋นโจรมั่งมูลมี แต่ก็ได้กระทำกรรมบ่ดี เหมือนนางหนุ่มนางผู้เป๋นเมียนั้น ได้มีใจ๋ขุ่นโดยราคะตัณหา ได้กระทำกาเมสุมิจฉาราคะ ใจ๋อื่นใจ๋ผู้ผัวนั้นเล่า มีใจ๋บ่จื้นตางธรรม โลภะตัณหาครอบงำ ได้โลภอำเอาขวายเงินคำกับคนอื่น ตี้ค้าขายกับต๋นมา อันนึ่งก็ได้ขาดเมตต๋า ฆ่านกโดยเกี่ยวน้อย เอาเลือดนกน้อยมาผสมยา กั๋นสองขาจุติมรณะเวียนจาก ก็ได้เสวยวิบากเป๋นเปรตวิสัย หาเสื้อผ้าโภชนะอาหารอันใดจักนุ่งได้ ริโภคบ่ได้ ต้องมีแต่สองลูกนี้ ไว้สืบแต่เฮือนเถิง ค่ำเจ๊าเฮือนเจือนมาฮอด ป้อก็มาบอกแก่ลูกตังสอง อันต๋นได้ทำลูกของบิดาก็อดกั้นอยากอาหาร อาศัยอยู่ในสุสานป่าช้า บ่มีเสื้อผ้าปอกกายา ก็ขอหื้อสองธิดาของป้อแม่ ได้หื้อตานอุทิศแผ่ไปหาพ่องเถิด ตี้นั้นข้าตังสองปี้น้องก็มาจุกแก่เข้าของเป๋นตาน ไปใจ๋ๆ ก็ยังว่ายังบ่ได้ฮับส่วนบุญตาน นางกุมารีตังสองปี้น้อง ก็ปากั๋นละออกจากห้องเคหา ปากั๋นไปไหว้สาถามพระพุทธเจ้า คือถามวิบากแห่งเฮาตังสอง ตี้นั้นสัพพัญญูฮู้แจ้งทะลักทะลองอดีตชาติ ก็มาเตสนาไขวิบากแห่งเศรษฐี หื้อแก่นางมัวกุมารีตังสองปี้น้องเป๋นดังกล่าวแล แต่ห้องภายหลังนั้นแล แล้วก็เตสนาธรรม อันจะหื้อป๊นกรรมวิบากแก่กุมารีตังสอง ว่าหื้อไปหาผู้เจ้าของ แต่งเขียนยังธรรมนิพพานสูตรเป๋นตาน แล้วก็อุทิศบุญสันไปหาป้อแม่ ก็จักป๊นจากอันเป๋นเปรตวิสัยจะแลนา ปุณณเทวเส ตกวันรุ่งมาฮอด นางตังสองก็ได้ประกอบมหาวัตถุประทานปัจจัยไตรตาน พร้อมกับธรรมนิพพานสูตร แล้วก็อุทิศส่วนบุญตานไปหายังปิตามารดาผู้เป๋นเปรตกุโลน ได้ป๊นจากห้องเขตอบายดับ ได้กลับก๋ายไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ มีวิมานคำสูง 60 โยชน์ เสวยสัมปัตติทิพย์โสต ตาวติงสา ไปรวมเทวบุตรเทวดาตังสองป้อแม่ มีใจ๋แผ่ยินดี ก็แต่หั้นนั้นกุมารีตังสองปี้น้องจึงคลาจากห้องเมืองบน ลงมาสู่เมืองคนมนุษย์โลก เพื่อกั๋นโชคอวยพร และนำสั่งสอนลูกกำพร้าหื้อได้ตั้งหน้า อยู่กองธรรมว่า ต๋าต๋าดูราลูกเจ้าตังสองเอ๋ย ตั้งแต่นี้ต่อไปไปนาลูกกำพร้า อย่าได้ประมาทละเสียใจ๋ เอาคุณพระศรีรัตนตรัยเป๋นตี้จั้ง พุทธัง ธัมมัง สังฆัง หื้อได้น้อมนบไว้ยังจุคืนวัน จุคืนวัน บุญกิริยาวัตถุสามอันก็อย่าได้วางปล่อย ใส่ใจ๋ก้อยเปลี่ยนไปต๋ามไม้ ต๋านะไม้หื้อต๋ามเป๋นปัจจัยตังสี่แก่สมณพราหมณ์เจ้าสี่ สีลัง มีศีลใสสะอาด มีศีลห้าศีลแปด อย่าขาดเสียต๋น ภาวนาหื้อมันเมตต๋าภาวนา สมถกรรมฐาน และวิปัสสนาญาณไปใจ๋ใจ๋ จ๋ำจื้อไว้ในมโนทวาร คารวะครบงาม ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ตังตระกูลป้อแม่น้าป้าต๋ายาย ตั้งแต่นี้ไปหื้อสองเจ้ามีอายุยืนยาว 120 ก็เข้าเป๋นแดนแดดเต๊อะ นิทธิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร ก็บังคมสมเร็จเสด็จ สาธุ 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 อาตมานี่ว่าผิดไปนะ ป้อศรีแก้วโสภา อันนี้นี่ หลวงพ่อท่านพระครูวิมลเนี่ย ยืนยันว่าจื้อประเสริฐ ถามมาแล้ว ว่าจื้อประเสริฐมันก็แม่นแล้ว หลวงพ่อก็เฒ่าเหมือนเดียวกั๋น จ๋ำผิดจ๋ำถูก ป้อศรีแก้วโสภา ชินทัน อธิปัญโญ ว่าผิดไปหมด อ่ะ เอาละ ขอสุมาอภัยเถิด วิปัตติปฏิปหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปฏิปหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปฏิปหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรควินาสายะ ปะริตตัง พุทธมังคะลัง สะแก โลเก เกจิ ปอมาทักเสียงมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะถาปิ เถรา วิปุลานะ ภัง เอวัง จราจุมาจุ จะ อะธิวัตตันติ ปาณิโน สัตถิ เย พราหมะเณ เวสเสสุ เต จันดาละปุตเตนะ กิญจิ ปะริวัชเชติ สัพพะเมวาภิมา นะ ตัฏฐะ หัตถีนัง ภูมินะระถานะ ปัตติยานะ จาภิ มันตะโย เตนะ สัพพา เจตุง ธะเนนะ วา ตัสมา สัมปัสสัง อัตถะมัตตะโน โก ธัมเม จะ สังเฆ จะ ธีโร สัจจัง โย ธัมมะจารี กาเยนะ วาจายะ อุทะเจตะสา อิ เทวานัง ปะสังสันติ เป จะ สักเข ปะโมทะติ ยัสสะ สัตถา ตถาคะเต อะจะลา สุปะฏิฏฐิตา สีลัญจะ ยัสสะ กัลยาณัง อะริยะกันตัง ปะสัง สังเฆ ปะสาโท ยัสสะ ทิ อุชุภูตัญจะ ติตัง อาหุ อะโมฆัง ตัสสะ จีวิตัง ตัสมา ตัญจะ สีลัญจะ ปะสาทัง ธัมมะทัสสะนัง เทถะ เมธาวี พุทธานะ สาสะนัน เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สา ติยัง วิหะระติ เชตะวะเน อะนาถะปิณ อารามเม ตัตระ โข ภะคะวา ภิกขุ อามันเตสิ ติ ภะทันเตติ เต ภิกขุ ภะคะวะโต โสสุง ภะคะวา เอตะทะโว ตวา อาจิกขติ เท วิวะระติ วิภัชชะติ อุตตานีกะโรติ สัพเพ สังขา อนิจจาติ อุปปาทาวา ภิกขะเว ตถา อนุปปาทาวา ตถาคะตานัง ฐิตาวะสา ธาตุ ธัม ฐิตตา ธัมมนิยามะตา สัพเพ สัง ทุกขาติ ตัง ตถาคะโต อภิสัมโพชฌัตติ อภิสัมโพชฌิตวา อภิสัมเมตวา อาจิก เสติ ปัญญาเปติ ปัฏฐะเปติ วิวะระติ วิภัชชะติ อุต กะโรติ สัพเพ สังขารา ทุกขาติ อุปปา ภิกขะเว ตถาคะตานัง อนุปปาทาวา ฐิตาวะสา ธาตุ ธัมมา ฐิตตา ธัมมนิยา สัพเพ ธัมมา อนัตตาติ ตัง ตถาคะโต โพชฌัตติ อภิสัมเมติ อภิสัมโพชฌิตวา อภิสัมเม อาจิกขติ เทเสติ ปัญญาเปติ ปัฏฐะเป วิภัชชะติ อุตตานีกะโรติ สัพเพ ธัมมา ตาติ อิทัมะโวจะ ภะคะวา อาตมะนา ภะคะวะโต ภาสิตัง อภินันทุน สัพเพ สังขารา อนิจ สติ อัตตะ นิพพิทะติ ทุกเข เตสะ มัคโค วิสุทธิ สัพเพ ธัมมา อนัตตาติ ยะถา ปัญญายะ ปัส อัตตะ นิพพิทะติ ทุกเข เอสะ มัค วิสุทธิยา อัปปะกาเต มนุสเสสุ เย ปาระคามิโน อัฏฐายัง อิตลาปัจจาติระเม นุทาวติ เยจะ โข สัมมะตาคาเต ธัมมานุวาทิโน เต ชะนา ปาระเมสันติ มัจจุ สุทุตรัง กัณหัง ธัมมัง วิปปะหายะ สุ ภาเวทะ ปัณฑิโต โอกา อนุกกมา วิเวเก ยัตถะ ทุรมัง ตัตราภิรติ มิจฉิตวา กาเม อะกิญจะโน ปะริโยทะปาย ตานัง จิตตะกะเรเสหิ ปัณฑิโต เยสัง ทิยัง เขสุ สัมมาจิตตัง สุภา อาทานปะตินิสสัคเค อนุปาทายะ เย ขีณาสวา จุติมันโต เต โล ปะรินิพพุตาติ อวิชชาปัจจยา สังขารา สัง ปัจจยา วิญญาณัง วิญญาณปัจจ นามะรูปะปัจจะยา สะลายตะนัง สะลา ปัจจะยา ผัสโส ผัสสะปัจจะยา เวทนา เว ปัจจะยา ตัณหา ตัณหาปัจจะยา อุปาทานัง ทานปัจจะยา ภะโว ภะวะปัจจะยา ชาติ ชา ชรามรณัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสา เอวะเม ตัสสะ เกวะลัสสะ ทุกขะขันธัสสะ สมุทะโย อวิชชายะตะเววะ อะเสสะวิราคะนิโรธา สัง นิโรโธ สังขาระนิโรธา วิญญาณนิโร วิญญาณนิโรธา นามรูปะนิโร นามรูปะนิโรธา ยตนะนิโรธา ผัสสะนิโรโธ ผัสสะนิโรธา เวทนา เวทนานิโรธา ตัณหานิโรโธ ตัณหานิโรธา ทานะนิโรโธ อุปาทานะนิโรธา ภวะนิโร ภวะนิโรธา ชาตินิโรโธ ชาตินิโร ชรามรณัง โสกะปะริเทวะทุก นิรุชฌันติ เอวะเม ตัสสะ เกวะลัสสะ ทุกขะขัน นิโรโธ โห อะตีตัง นะวาคะมะยะ นะปะฏิคังเข อะนา ยะทะตีตัง ปะหีนันตัง อาปาทัญจะ อะนาคะตัง ปันนัญจะ โย ธัมมัง ตัตถะ ตัตถะ วิปัสสะติ อะสัง อะสังกุปปัง ตัง เวทามะนุปรูหะเย อัจเฉวะกิจ ตัพพัง โพชัญญัง มะระณัง สุเวนะ หิโน สัง เตนะ มหาเสเนนะ มัจจุนา เอวัง ตาปิง อโหราตะมะตันทิตัง ตัง เว ปัจเจ โตติสันโต อาจิกขะเต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา ปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ รัตถิสัตถา เทวะมะโนสานัง พุทโธ ภะคะวา ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัส โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิ สุปะฏิปันโน ภะคะวะโต สาวะกะสัง อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะ ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะปุริสะปุค เอสะ ภะคะวะโต สาวะกะสัง อาหุเนยโย ปาหุเนยโย ทักขิเณย อัญชลีกะระณีโย อะนุตตะรัง ปุญญัก โลกัสสา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ สุวะนันโต ภันโต เตวานาคาวาราจา กาปาลราจา ธรณี ติริโกตาภิธนา อาวาสาวะทาปิตามาตาปุปการา เตวะโมทันตุ ตัสมา ตุมเหหิ อนุโมทมานา อะหัง วันทามิ สัพพัง โตสัง ขะมะทะ เม ภันเต สาธุ โอกาสะ มะยัง ภันเต กาเล สัพพะวะตุกานานา บัดนี้เจ้าภาพและป้อแม่ปี้น้องก็ได้ตกแต่งงานและกาตาน ก็เป๋นก๋านบัวละมวลดีงาม ต๋ามพร้อมตี้จักได้ยกเอื้อน้อมถวายเป๋นตาน มีตังน้ำสุคันโธทกะ หรือว่าน้ำส้มป่อยมาสุมาว่าสันเตดีหลี และมีใจ๋อันชอบประกอบด้วยเจตนายามเมื่อได้แต่งงานคือพรรษาของตาน บ่ได้แบ่งปันหยุดหย่อน ลองได้กิ๋นก่อนกั๋นลุน บ่ได้ปองปุนเป๋นส่วน ลองได้ย่นยุบเอา ยามเมื่อมัวเมาตกแต่งได้ผู้เดียวแข้งเตียวก๋ายของตานตังหลาย ตกต่ำได้คำย่ำขี้เกียจ ได้เจียรจากำบ่ชอบของตานตกต่ำ น้อมควรกาล้างเครื่องมัวเมาแนบห่อ บ่ตันได้ผ่อศักดิ์ศรี ลางเรื่องได้เอื้อด่าตี๋เด็กอ่อน เขาจังอึดอ่อนควรกิ๋น หูได้ยินออกปาก เป๋นกำหากรุนแรง ได้จะแข่งขนาบกำไรอัปโร มีหมอคิ้วโขดผู้ข้าก็ฮู้ว่าเป๋นโต้ษเวรกรรม บ่ได้ปบยังเรียกว่าออกปากว่าโหนงาน ลางเตื้อลูกหลานมาใก้ได้ขับไล่จำหนี กั๋วเป๋นวจีกำปาก กั๋วเป๋นบาปเป๋นกรรม หลอนได้กระตำฟ้าวฟัง นอนยืนนั่งข้างก๋าย เหื่อใส่น้ำลายตกใส่ ดังเส้นผมน้อยใหญ่ตกหล่นใส่ของตาน ลางเตื้อจ้วยล้างจานถ้วยถาด ก็ปอสะอาดหมดใส หลงลืมไปพลั้งพลาด ด้วยความประมาทรักษา กั๋วเป๋นพยาโต้ษใหญ่ คือตกแต่งได้นำมายัง บุปผาราชาดวงดอก ข้าวตอกดอกไม้กำเตียง และน้ำส้มป่อยมาสุมมาว่าสันแต๊ดีหลี นะมามิ สุปะปุพพาราชาตาเน ธัมมะกะปิตะเน วะระปิมะเย กายะตวาเร วจีตวาเร มโนตวาเร สัญญิจะปะมาเทนะวา อสัญญิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมะตุโน เฮาเวียนตายกั๋นเนาะ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจโย สัมโพธิมัคคัสสิง อะนันตัญโญ โน โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง พุทโธ เตวะ สังฆาโย ดูราเทพะกะนะนาตังหลาย มวลหมู่อันสถิตตั้งอยู่ ปุริมา จุ่งจักฟังเสียงกั๋น จักกล่าวประวัติกล่าวของตาน ตังเตวดาอารักขากั๋น ตังสันดานศรัทธาจุผู้ รักษาครัวหอเฮือน อันรักษาปี๋วันเดือนยาม ล้านนากามเขตประเทศบ้านเมืองฝ่าย ของมูลศรัทธาผู้ข้าตังหลาย เสียงใสสะอาดประภัสสาติ เทศเทศน้อมยังเนตรโมทนาตาน พระอินตาผู้บานทรงองค์การฟ้าเฟืองตังเก้าเฟือง ขุนพรหมจตุโลกตังสี่ ยักษ์สี่ยักษา มีอานุภาพตังคุณพังผาดไม่มีตังนางธรณี จุ่งจ๋ำบุญจ๋ำบาป ตนจ๋ำน้ำหยาบไม่ตาน ตังพญามารตนใจ๋หักเฮา เตเตเต้าไปบนหน ตาดไปใต้หัวธรณี เสโกตาอามาตังนักน้ำปรมัยอันส่วนอันเยี่ยมมวลหมู่เจ้าเข้ามาสู่โมทนาตาน ซึ่งวราขียาตานอันผู้ข้าตังหลายจักได้ตานในปีคากาละวันนี้ ยามนี้แต๊ดี อานิจจาวตาสังขารา อาโหวาตุขัง ด้วยมีแต่ไข้สะดวกไปโลกา เป้าตุขาแสนสิ่งตุบันยิ่งเหลือประมาณ จงเที่ยวสงสารเต็มแม่ กรรมหากแน่นำมากรรม เคยจักก่อนกรรมบ่ผ่อนสูญหายสุดจะนาเลย อันเที่ยวหนโลกไตถึงได้เกิดเป๋นคน บ่ว่ามีจนตุ๊กข์ยากต๋ามกรรมวิบากไผมัน อันว่าสังขารังสิ่งของบ่มั่นบ่เตี้ยง ฮู้ความเที่ยงไปมา ตั้งแต่เกิดเป๋นมา ฮู้ชราเฒ่าแก่ ฮู้คนแก่เจ็บเป๋นต๋ามตุ๊กข์เป๋นมัจจุราช เป๋นพยาธินานา เจ็บปวดก๋ายาในนอก เหลือตี้จักบอกปันไผ มาเป๋นตุ๊กข์ใจ๋ยามเจ็บป่วย ไผบ่จ้วยตั๋วไผ เจ็บเหลือใจ๋ขนาด เจ็บโดยพยาธิของตั๋ว ใจ๋มามัวแทบไหม้ ร้องไห้เอิดโดยคาง บางเตื้องเบาบางเป๋นหว่าง บางเตื้องขี้ห่างขึ้นมา เป๋นตุ๊กขาลำบาก เบียดวินาศหากมาตัน ถึงมีเงินปันหมื่นแสนโกฏิ บ่เป๋นประโยชน์สักราย ถึงเป๋นเจ้านายบ่าวไพร่ ยศทักใหญ่หรือจา ย่อมมั่งมีเงินตราบาทไต เอาฝากไว้หลายหมื่น เป๋นของภายนอก ฮู้เขาออกเป๋นยาม เถิงเวลาเกิดไข้ยามเจ็บไข้เกิดมีมา ได้แต่อาทาวาเจ็บปวด มีใจ๋รวดลืมของ มีใจ๋หมองต่ำต้อย บ่ใฝ่ห้อยเงินคำ พยาธิคำสิงร่าง บ่มีวันสร่างนอนนาย เมื่อใดจะหายเหมือนเก่า เอาสังมาจ้วยหื้อหาย มรณาความต๋ายเกิดไข้เถิงเฮา บ่ใค่ใจ๋มันจึงไล่มาหา มัจจุราชาเป๋นใหญ่ มาขับไล่อยู่ทุกวัน อาโหวาตุขัง ผู้ดีใจ๋หายใจ๋ขาด ด้วยพยาธิโรคา พ้องกับมรณาเมี้ยนจา จีวิตขาดเป๋นผี พ้องกับยังบ่ต๋าย ก็แก่อยู่กับป้อกับแม่ บ่ได้หลายผัวหลายปี มาต๋ายเป๋นผี มาต๋ายบ่ด้วยพยาธินานา พ้องกำลังนี้หาเล็กม้วนต๋ายด้วยวิตด่วนบ่ตันยา บ่ว่าเจ้านายบ่าวไพร่ กำลังไล่มาตานั้น ต๋ายเหมือนกั๋นก็แก่เฒ่า เป๋นดังก็สิ่งแก้วโสภา ย้อนกรรมแก่กล้าหากนำไป นั้นจุ่งจะมีเตียมแต๊ดี สาธุ โอกาสา สิริวิสุทธิมกุฏภวโรจน์อุดม พระบรมโอรสาธิรัตนตรัย พันเทวพระแก้วเจ้าสามประก๋าน ในปีศาจาและวันนี้ก็เป๋นวันจุปกรณา ลักขณาธิรูปา ศาสนาโคดมบรมสิโลกาจารย์ ยังตังตี้บ้านจัดเรื่องเรื่องเรือ เพื่อหื้อได้กระตำยังตานบารมี ศีลบารมีไว้เป๋นยอดของไว้กับสูงชั่วไปสู่ภาวะใจ๋ใจ๋ ตลอดได้กูจอดรอดเถิงโลกิยะโลกุตระ มีมรรคผลังนิพพานเจ้าพิเศษแห่งนั้นหมายมี พระอธิการชินทันอธิปัญโญ เจ้าว่าตุ๊ปังเป๋นเก๊า พร้อมด้วยแม่ดวงศรีโสภาเป๋นเก๊า พร้อมกับด้วยป้อแม่ปี้น้องลูกเต้าหลานเองทุกคน ผู้ใดสลงไฟตกแต่งพร้อมนำมายัง ทุกพระบุพาราจาดวงดอก ตังข้าวตอกดอกไม้ลำเลียง และโภชนาภิกขาหาร และสาบริวารตานตังหลายมวลฝูงนี้ มาถาปนาตั้งไว้ก๋างกองสองนา พระไตรรัตนาพันเทือพระเจ้าเจ้าสามประก๋านในมีประมาณเต้านี้ เจ้าได้สามเณรว่าสันเตดี บัดนี้ศรัทธาบูชาตังหลาย ขอโอกาสรัตนาพระเจ้าสามประก๋าน จงมีธรรมะเมตตาให้มา ปฏิฆารับเอาเรียกเพื่อจะอุทิศส่วนบุญกุศลนี้ตามไปหายังผู้มรณา ยุติต๋ายไปสู่โลกไปนาผู้มีนาเมื่อก่อน คือว่าก่อสิ่งแก้วโสภาว่าสันเตดี แม่นว่าก่อสิ่งแก้วโสภาได้วางอารมณ์อะไรที่ใจ๋เจตนาไปบ่วางไปทุกห้องวางเอาไว้ ต๋ายเป๋นผีเป๋นเปรต ลูกเขาเวทนาฮ้อน บ่ได้อาบอยากบ่ได้กิ๋น ดังนั้นก็ดี ขออัญเจิญเทพมเหสีกาเทวบุตรเทวดา ต๋นมีที่เป๋นก๋านนำเอากุศลผลบุญนี้ไปรอดไปเถิงยังต๋นตัวผู้มีชื่อว่า ป้อสิงแก้วโสภา กั๋นไปรอดเมื่อเจ๊าก็หื้อเป๋นข้าวงาย กั๋นไปรอดยามสายเป๋นเสื้อแผ่นผ้า กั๋นไปรอดยามลางเป๋นข้าวติ๊บน้ำติ๊บ 10 เมื่อได้บริโภค เมื่อได้ป๊นกิริยาภาวิ ทุกสิ่งสิ่งสุขเป๋นดีแล้ว คือเวียงเตียวยอดเนรปานนั้นจึงจะมีเพียงแต่ดี ด้วยดังผู้ข้าเจ้าเวียนวางต๋ามอัตถภาษาบาลีว่า สาธุ โอกาสะ มะยัง ภันเต อิมานิ อะขิมา ทุปะ บุพพาราจาตานัง โอปนาทิกะหารตานัง สาธุ จุปะกะระณะวิเศษตานัง ขะจนะตานัง ขะเตตวา พุทธะ ธัมมะ สังฆัสสะ สัจจัง เตมะ ปูเจมะ ทุติยัมปิ ตติยัมปิ สัจจัง เตมะ ปูเจมะ พุทโธโน ธัมโมโน สังโฆโน พุทโธ คะระโว ธัมโม คะระโว สังโฆ คะระโว อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน แล้วกล่าวกำถวาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต มะตะกะภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะตะกะภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทินัญจะ ญาตะกานัญจะ กาลกตานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร เพื่อผู้ล่วงลับไปแล้ว พร้อมกับของบริวารทั้งหลายเหล่านี้ ของลูกบ้านทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ขอพระภิกษุสงฆ์จงรับ ภัตตาหาร ภัตตาหาร เพื่อผู้ล่วงลับไปแล้ว ผู้ล่วงลับไปแล้ว พร้อมกับของอันเป๋นบริวารทั้งหลายเหล่านี้ พร้อมกับของเป๋นบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย แก่ป้อสิงแก้วโสภา ผู้ล่วงลับไปแล้ว สิ้นกาลนานเทอญ สาธุ นะมามิ พุทธัง ปุณณัสสะ กะรันตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง สาธุ หัจจโย โน ภันเต หัจจกมะ ยะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ญาติวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมาทัง วา อะกะระวัง วา นะ กาสิมา ทิสา ยะถา ธัมมัง ปะฏิกะโรมะ เส สันโน ภันเต พุทธะ ปัจจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขัมมันตุ อายะติง สังกะริสสามะ นะ ปุเร วะ กะริสสามะ สัมปิจจโตสัง อะสัมปิจจโตสัง สัพพังโตสัง ขะมะตุโน ครับ ลำดับต่อไปจะเป๋นก๋านนอบน้อมนะครับ โดยเก็บเครื่องไทยธรรมแก่พระสงฆ์ที่ดีนะครับ กับแรกไหว้สาบารมีต้านอธิการชินธรรมนะครับ อภิปัญโญเนอะ หลวงพ่อต้านเจ้าประเคนขันพระพุทธพระธรรมนะครับ เบื้องหน้าโต๊ะหมู่บูชาครับผม พวกเฮาเน้อ โฮมกิ๋นต่อกั๋น ครับ ต้านเจ้าวัด อธิการชินธรรม อภิปัญโญ ในฐานะลูกนะครับ เน้อ หมู่เฮา สาธุ พระพุทธเจ้าฮักษา สาธุ พระธรรมเจ้าฮักษาคุ้มครองนะครับ หลวงพ่อประเคน จะทำกำเอก มันก็ลวดนอบน้อมถวายแด่ประธานสงฆ์ ต้านเจ้าคุณพระศรีธรรมโสภณนะครับ สาธุ หมู่เฮาเจ้าข้า เอาบุญตวยกั๋นเน้อ อยู่ถวยไว้แชร์ครับ สาธุ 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 อนุโมทามิ ครับ ลำดับต่อไปเรียนเชิญนะครับ ผู้มีรายนามดังต่อไปนี้ประมาณ 70 กว่าท่านนะครับ พระสงฆ์ 46 สามเณร 27 นะครับ เรียนเชิญในส่วนของป้อ สจ.ยศนะครับ ศรีวิชัยนะครับ สจ.เขต 8 หนองหนาม แล้วก็บ้านแป้นเหมืองจี้นะครับ ในรูปที่สองครับผม แล้วก็เรียนเชิญป้อกำนันวิชิต จักรครัวเรือง ป้อกำนันตำบลหนองหนามครับ เรียนเชิญท่านกำนันวิจิตร คุณแสงคำ อดีตกำนันตำบลป่าสักนะครับ แล้วก็เรียนเชิญท่านนายกคนเก่งเฮาเน้อนะ ท่านนายกณัฐวุฒิ อุปประจงนะครับ ท่านนายกองค์การบริหารส่วนตำบลหนองหนามครับ ครับ เรียนเชิญท่านรองอนุพันธ์นะครับ กาพันธ์ศรีครับ ท่านรองนายกครับ ครับ อันนี้ก็ลูกศิษย์ม่อนข้า เฮียนหมดจะหล่อเน้อเนี่ยนะครับ จบละ ต่อไปครับ ป้ออาจารย์ดวงจันทร์ ตันตะสุวรรณนะครับ ผู้มีรายนามต่อไปนี้ ออกมาตั้งรอประเคน ขอเจ้าหน้าที่นะครับ อยู่ประคับประคองตวยเน้อว่าควรจะเป๋นอันใดนะครับ ป้อโอ๊ต เก่งกาดนะครับ บ้านต้าเกวียน ท่านนายกอนันต์ ปันจันทร์ นายกองค์การบริหารส่วนห้วยทรายนะครับ ตำบลห้วยทราย เชียงใหม่ครับ ท่านรองนายกสังวร พงษ์พันธ์ อบต.ห้วยทราย ท่านรองนายกธนากุล ธาตุทอง อบต.ห้วยทรายครับ ป้อกำนันเจริญ สิทธพิบูล ตำบลห้วยทรายนะครับ ป้อหลวงรัฐพงษ์โสภา บ้านแม่แอน แม่ริมนะครับ ป้อหลวงสมาน ดวงแก้วศักดิ์ บ้านต้าเกวียนนะครับ ท่านนายกอนันต์ คำชัยวงศ์ เทศบาลหนองจ๊อมนะครับ ท่านสุธิสา ทัดเกต ตำบลหนองจ๊อมแน่นอน ประธานชมรมสตรีไทยดีเด่นนะครับ ท่านสุรัตน์ อินตะแสน ท่านนายกสมาคมผู้ปกครองและครู โรงเรียนนวมินทร์ครับ แม่หลวงชวริยา ศรีวิชัย แม่โจ้สันทรายครับ คุณณัฐประพล ดอนเปล่ง ท่าน สท. เทศบาลตำบลหนองจ๊อมครับ เชียงใหม่ คุณเสรี ไครโค้ง ประธานกองทุนหมู่บ้านต้นจันทร์นะครับ คุณศรีนวล สมจิต สท. เทศบาลหนองจ๊อม เชียงใหม่ คุณมานพ มหานาม สันทรายครับ คุณป้อสำราญ อุ่นบ้าน แม่ริม เชียงใหม่ ได้ยินจื้อแล้วออกจากเก้าอี้รับรองนะครับ พร้อมกั๋นนั้นมามีคุณพงศักดิ์ อุประจง ผู้ใหญ่บ้านหมู่ 1 บ่อจงครับ คุณบรรยง จักขุเรือง ผู้ใหญ่บ้านหมู่ 8 บ้านรั้ว อันนี้ก็นิสิต รปส. ปี๋หน้าเฮียนโทเน่อ ผู้หลวง คุณประยูรนะครับ ธีระจง ผู้ใหญ่บ้านหมู่ 2 บ้านขว้าง คุณเทพนิมิตร เจริญสุข หมู่ 3 บ้านหนองหนาม คุณสรยา อินวงศ์ ผู้ใหญ่บ้านหมู่ 4 ต้นปัน สิบเอกนิ อนิรุทธ กันทายวงศ์ ผู้ใหญ่บ้านหมู่ 8 กอคอย หมู่ 6 นะครับ กอคอย คุณอาราม คำพูนนะครับ ผู้ใหญ่บ้านหมู่ 7 หนองเรือ คุณธีรวัฒน์ คุณโย เลขานายก อบต. หนองหนามเฮาครับ คุณประสงค์ วงศ์อินทร์ ส อบต. ต้นปัน ต้นปันเฮาครับ คุณอิ่มแก้ว กาพันสิทธิ์ ส อบต. ต้นปัน คุณสุเทพ นันละ อดีตผู้ใหญ่บ้านต้นปันครับ แล้วก็พร้อมกั๋นนั้น คุณแจ่มจันทร์นะ ทั้งสามเณรด้วยเนี่ย คุณแจ่มจันทร์ พิมพิรัตน์ พ่อบุญเยือน เชื้อเย็น คุณศรีพันธ์ แสนเต จะ ดูกับกรรมการด้วยนะครับ คุณชาญนะครับ มั่นบอดเนาะ ท่านประธานสภาตำบลหนองหนามเฮาเน่อ สภาวัฒนธรรมนะครับ แม่รวมพร แซ่ตั้ง แม่สุชิน โต๊ะพงษ์อนันต์ คุณขยัน ปันฟ้า คุณอภินันท์ แสนอินตะ คุณอภิชาติ เมืองมูล คุณอินสม วงศ์อินทร์ คุณวิวัฒน์ คำธารา คุณนิรุต วงศ์อินทร์ คุณสุพรรณี ดวงดึง คุณสังวาลย์ นิววินตัน คุณดวงมณี คำปวน คุณสุภัทรา จี้หอม ประธานแม่บ้านหมู่ 4 ต้นปันครับ คุณจารุวรรณ แสนเตจะ อสม. หมู่ 4 ต้นปัน คุณสมศักดิ์ งาเนียม คุณดวงนภา ขบวนงาม คุณอุไร พุทธิมา คุณดอกรัก จุ่นจันทร์ คุณมยุรี นันละ คุณสมพิษ สุวรรณพรหม คุณสิริรัตน์ วงศ์อินทร์ คุณสุทน จักขุเรืองนะครับ หลังจากนั้นคุณรุ่งทิวา ดวงติ๊ก พ่ออิ่มใจ ปัญญามี คุณณรงค์ ยะบึง ผู้ช่วยผู้ใหญ่บ้านหมู่ 4 ต้นปัน คุณมะลิ จี้หอม คุณแม่วันเพ็ญ เขียงคำ ถ้ามาแล้วก็เกณฑ์เลยนะครับ ซ้ำก่อนจะได้นำเป็นนะ คุณแม่บัวผาย ปัญญา คุณคำปัน ปัญญาธิ คุณแม่แสง รุ่งแสง คุณพัชรินทร์ จักขุเรือง คุณเกสร โตพงษ์ คุณแม่จันทร์ศรี รุ่งแสง คุณสิงห์คำ ตันติแสง คุณธัญญนันทกาศ คุณวันธนี ปัญญาอุทัย คุณชาญชัย ปันฟ้า คุณสุภาพร ผุ่งแก้ว คุณขันคำ พระกาศ คุณทองรัก แสนเต จะ คุณสวรักษ์ ขนาดชีวัน คุณศรีนวล วงศ์อินทร์ จ่าเอกนาม ใจเย็น คุณสุพร วงศ์อินทร์ และคุณไพบูลย์ ชมพูพงษ์ ผู้ช่วยผู้ใหญ่บ้านต้นบั่นนะครับ ได้ยินจื้อต้านแล้วออกมานอบน้อมประเคนเลยนะครับ ทั้งพระสงฆ์และก็สามเณรเด้อ พระสงฆ์ 46 รูป 73 รูป เออ เดี๋ยวนี้นะ เนาะ ปะโถ 73 วัด เนาะ แล้วก็ถ้า อันนี้ครับท่านนะครับ ท่านไปก็มานอบน้อมประเคนป้ออาจ๋ารย์ มอบ เนาะ มอบอาจ๋ารย์ ปฏิกราชป้ออาจ๋ารย์เด้อ อันนี้ ป้ออาจ๋ารย์ ป้ออาจ๋ารย์ เออ นะครับ ขอบคุณครับ ขอบคุณครับ พร้อมหรือยังครับ มอบปฏิกราชแด่ป้ออาจ๋ารย์เป็นที่เรียบร้อยเนาะ เตรียมน้ำหยาดเด้อ เรียบร้อยหมดหรือยัง สามเณรเรียบร้อยนะครับเนาะ เรียบร้อย โอเคครับ ไหว้สาบารมีหลวงพ่อต้านเจ้า พระสงฆ์พิธีหื้อปอนครับ อ่ะ นิมนต์ว่าพร้อมกั๋นเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง วะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โช อะทาสิเม อะกาสิเม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณา ทัชชา ปุพเพ มะนุสสารา นะ หิ รุณณัง วา โสโก วา ยา วัญญา ปะริเท เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะตันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สะทา โสตถี ภะวันตุ เต สาธุ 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 ขอพรประกาศนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พระแผ่เมตตานะครับ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพา นาปัจจโย โหตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานาปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลังกัมมัง กัตตัพพัง สัพเพหิ กะตัง ปุญญัง โน ตุ สุนันตุ ภอนโต เย เทวา อัสมิง ฐาเน อติฏฐาตา ทีฆายุกา สัตถา โหนตุ สัพเพ สัตตา อัตตานัง ปะริหารันตุ มาตาปิตาโน สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตกา ทุกขา ปะมุญจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ เปตา จะ สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัจฉริยุป หนึ่ง สอง สาม วันทามิ พุทธัง สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ คารุปัจจยาจาริเย สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมะฐานัง สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเมวะ ทัสสีมัง สัพพัง เมวะ โทสัง ขะมะถะ เม ภันเต วันทามิ สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุโย มหาโพธิสักการะพุทธารูปัง สะทานะทะโลเก เทวะโลเก พรหมโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย ติปิยัง คันธะกุฏิง จันตุรสิทธิสหัสเส ภันเต สัพเพ สัพพะทาติปิยัญจะ หัง วันทามิ สัพพะโส วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา ตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ปาริธรรมา ภันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ ขอน้อมไหว้สาบารมีนะครับ พระคุณเจ้าทุกรูป นิมนต์ฉันภัตตาหารเพลนะครับ บนวิหารหลวงเด้อครับ สามเณรด้านล่างเนาะ ด้านล่างวิหารเฮานะครับ พระภิกษุสงฆ์นิมนต์ฉันภัตตาหารเพลเด้อ วันนี้ในส่วนของในนามลูกเต้าครับ บริการจินนาทานนิปัญโญเด้อนะครับ แล้วก็แม่ดวงศรีโสภาครับ ก็ได้มีความปีติตื่นต้อง คลายความโศกะอะไร เมื่อหันศรัทธาพ่อแม่พี่น้องมาร่วมกั๋นนักกั๋นหลายนะครับ คลายความโศกนั้นกลายเป๋นสติ แล้วก็ได้ฮ่วมกิ๋นยอตาน ประกอบพิธีอย่างสมบารมี สมบุญของคุณป้อสิงแก้ว โสภาสิริ อายุได้ 79 ปี๋เนาะครับเนาะ กราบไหว้สาบารมีทุกรูปทุกต๋นนะครับ ครับ ไหว้สาทุกรูปทุกต๋นเนาะ ล้วนแล้วแต่เป๋นมหาเถราจารย์นะครับ ผู้ทรงคุณทุกรูปนะครับเนาะ นิมนต์หน่อเนื้อแห่งพุทธศาสนาเนาะ พระสามเณรเจ้าเนาะ ได้ฉันภัตตาหารเพลด้านล่างเนาะ มันจะมีปะรำผำเต็นท์อยู่นะครับ แล้วพี่น้องศรัทธาประชาชนได้นั่งประจ๋ำเก้าอี้ก่อนเนาะ สถานตี้คับแคบนะครับเนาะ เฮาจะมีรถ อบต. เฮาเป๋นรถอะหยัง รถกระบะนะกะ อ๋อ คงนั่งตวย โอเคนะครับ โอเคครับ ขอบคุณสำหรับป้อแม่พี่น้องคณะศรัทธาเฮาเด้อ ทุกท่านเนาะ ขอบคุณนักๆ สำหรับป้อแม่พี่น้องคณะศรัทธาเฮาเด้อ คณะศรัทธาเฮารอสักกำเด้อ ขอกลุ่ม แม่บ้านเอาโต๊ะมาตั้งเน่อ สามเณรฉันด้านล่างวิหารนะครับเนาะ จะมีพลังงานเต็มอยู่ ขอผู้ทุกท่านมาได้ลุกจากที่ มาจัดสถานที่ก่อนนะครับ ขอดีเจเปิดเพลงเอาเรื่องต่อ